สวัสดีพ่อแม่พี่น้องเบิดทุกผู้ทุกคน สบายดี ยามค่ำๆ พี่น้อง หาขุดกบนี่ล่ะพี่น้อง เลาะหาขุดกบ เปิดออกมาหาขุดโลดมื้อนี้ หาขุดกบยามค่ำ เบิ่งนี่ๆๆ พี่น้องนี่น่ะ เห็นแต่หัวนี่น่ะ นี่ ตื้นๆ ซะ อันนี้กบเขาเบ้าพี่น้องเอ้ย นี่น่ะ นี่ เห็นแต่หัว โอ้ย กบเขาเหี่ยว กบเขาเบ้าพี่น้อง พ่อจ้อยขุด บ่ได้แหย่เลยเด้ เธอน้ำยังนะ มันโหกเกลี้ยงๆ น้ำ น้ำค้างบ่จ๊ะ บ่ น้ำเหนียว ว้า น้ำเหนียวกบ จังเลิงอยู่ หูเกลี้ยงบ่ ไปพี่น้อง ลุย หาอยู่หากินคือเก่าเนาะพี่น้อง เฮาก็จะไปใส่ สบายดีเบิดทุกคนเด้อ ยามค่ำๆ หาอยู่หากินคือเก่าพี่น้องเอ้ย หาก็ได้กบสองโต หาขุดกบกับพ่อจ้อยเลย เลาะห้วยเลาะฮ่อง ตามเคยพี่น้อง เห็นกบก็เอา เห็นกะปูก็เอา กบอีกบ่ ก่อนสิเข้ามารับชมก็ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อพี่น้อง อุปกรณ์เฮาก็มีแต่ไม้แหย่ ขุดเอาโลดกะปูก็ดี ไม้แหย่กับเสียมพี่น้อง ไป ย่างเลาะ หาขุดกบพี่น้องเอ้ย ตอนนี้กำลังว่าขุดฮูอยู่พี่น้องเอ้ย ยังบ่ฮู้ว่าเป็นกบหรือเป็นเขียด แต่ว่าแหย่น่ะเป็นน้ำน้อยหนึ่ง เป็นน้ำน้อยหนึ่งพี่น้องเอ้ย เนี่ย พ่อจ้อยกำลังขุด เขามาป่าเลย ขุดอยู่ป่า เลิกอยู่น้อยหนึ่ง ต่อติอันนี้นะ อ๋อ พ่อจ้อยกำลังขุดพี่น้องเอ้ย กบยังบ่จัก จัก ขุดเนี่ย ขุดเนี่ย บ่ เจ้าว่ากบเฒ่าบ่จ๊ะ ชีวิตของสาวบัวไลบอกหาเขียดก็หากบพี่น้องเอ้ย บ่หากบก็หาแหย่ไข่มดแดง ชีวิตบ้านนอกเฮา อัน ฮูเขียดได้พอ ฮูเขียด เขาเจ้าสิว่าผู้ใดเด้มาหาขุดอยู่ในป่าในดง ชาวกะปูหมุนเลย เลิกเติบได้นี่นะ กบบ่ เนี่ย กบ พ่อจ้อยว่ากบ นี่ ขุดอีกแล้วพ่อน่ะ ฮ่า มันใหญ่อยู่พี่ อยู่ในเสื้อเพิ่นพี่ได้ กะปูก็เอาเด้อ กบอีกแล้วพี่น้องเอ้ย กะปู กะปูครบ กะปูตัวแม่เป็นตาสิมันแท้นะ กะปูยามนี้นะ มันพี่น้องเอ้ย ใส่ตัวใหญ่บ่ เฮ้ย เอ้ย กินขุด เอ้า บ่แม่นสับ เด้ ถืกเบ็ดได้นี่ กบถืกเบ็ด เลยขาดจริง บ่มีตัวซ้อนบ่ กบพี่น้องเอ้ย เมื่อกี้นี่ ถืกเบ็ดตะกี้ เพิ่นกำลังสิขุดเขียดไว้ นี่บ่ คันเลิกลงไปมันก็บ่มี ปะ นี่เห็นเด้ เบิ่งเด้อ บ่แม่นข่อย มันข่อยจิ๋ว แต่ก็สิมีแท้ หลายเขียดพี่น้องพู้น ป่าหญ้าบ่ค่อยเห็นมันแล้ว อ้าว อ้าว ขวัดพี่น้องเอ้ย ขวัด พี่ พี่ ข้างหน้าพี่ ใช่ พี่ข้างหน้า เออ เออ นั่นแหละ หาเขียดกับพี่น้อง ต้องใหญ่เลย มันไปเลย มาเพราะว่าน้าสาวเอาหมากแตงให้ไปกิน แตงไปตำ โอ้ แตงไปตำ เบิดแล้วบ่ สุดละ เอ้า ฮูใหญ่คือ แต่สิมีกบ ลงไปข้างล่างข้างนอก อยู่ในนั้นกะปูมันอยู่ หาย่างเลาะ มาเราเก็บอันหมากแตงไปขายมื้ออื่น ลูกชายเราไปอันตลาด ไม่ได้ฮู้นั่นนะ เราเลยเก็บให้พอ เก็บงามหมากบ่งาม ไปกิน แต่สิมีกบแท้ บ่แย่เป็นหยัง เออ แย่แต่บ่ได้ แล้วแต่เธอ บ่แย่เป็นหยังเพิ่นว่า แย่บ่ได้ งูเห่าโผล่ออกมาเกย เกิดตายไปแล้วก็ มีแต่มด บ่มีหยังดอกนั่นน่ะ มีแต่มด แฮงบ่ได้แล้วบ่แย่ ขุด ยอมขุด ปาด กบ กบเฉย แต่สิมีกบแท้ จิ้งหรีดบ่ ใหญ่ขุดขุดอีกแล้วพี่น้องเอ้ย จักขุดหยัง อ้า เก็บแน่ เขียดเต้น เขียดมีแต่ตัวใหญ่ๆเนาะ เขียดอยู่นา ตัวเดียว ตัวเดียวบ่ ไป จากขุดเขียดมาแล้วพี่น้องเอ้ย เฮาก็มาหาผัก เปิดหาบ่ได้ เปิดหาเขียดหากบเด้อ เปิดหาผัก เปิดหาผักด่างขม ผักด่างขมพี่น้อง อย่าเปิดหากบครับ นี่ ผักด่างขม อ้าว ด่างนี่แฮงใหญ่ เนี่ย ผักด่างขมพี่น้อง เขียดบ่แม่นเด้อครับ เนี่ย ผักด่างขมนี่พี่น้องเอ้ย เก็บผักด่างขมไปใส่แกงเขียดก่อนพี่น้องเอ้ย แกงเขียดแกงกบก่อน แกงใส่เขียดกบแซ่บคือหยังนี่พี่น้องเอ้ย อยู่บ้านเฮาบ่ได้ซื้อบ่ได้แลกดอกผักก็ดิ มันด่างนี่นะ นี่ ต้นนี่นะ ด่าง ปืดเอา ปืดเอาพี่น้อง ตะกี้ข่อยบ่ได้จักผักด่างขมนะ ถ้าเขาสิมาจื้อจัก เขาจะบอก ที่เขาว่าผักด่างขมกับผักขี้ส้มมันคล้ายๆกันนี่ นี่ผักขี้ส้ม นี่ผักขี้ส้ม แล้วผักด่างขม นี่ผักด่างขม เอาจักเอาบ่ฮู้นะ นี่เป็นอันนี้ มันคือกัน นี่มันบ่แม่น บ่ฮู้กะยอมรับเนี่ยนะ บ่ฮู้ คือมันบ่คือกันนี่แหละ มันผักด่างขมเบิด นี่เจ้าของ ผักขี้ส้มไม่ใช่ เจ้าบ่ฮู้ ข่อยบ่ฮู้ ตอนแรกข่อยก็บ่ฮู้ ข่อยเพิ่งสิฮู้ นี่ไปเก็บผักชีมาใส่เด้ เนาะ ใส่แกงเขียด ชีใส่แกงเขียด ผักกาดก็ไปอีก อุ้ย หลายผักแซ่บ เอา ผักด่างขมสีด่างใหญ่ๆ นี่ผักด่างขม นี่ ใบใหญ่ๆ นี่ นี่ผักด่างขม จะรู้แล้ว พอเจอกับบ่ฮู้คือกัน นี่ นี่ ผักด่างขม ขี้ส้มด่างขมบ่ เจ๊ ใช่แล้ว เดี๋ยวด่างนะ นี่ ด่างนะ เออ ใบนี้นะ นั่นแหละ จ้ะ สิงามใหญ่ บางใหญ่เพิ่นก็เป็นผักอันนั้นเพิ่นแหละ ที่ส้มเพิ่นบ่ส้ม เอาแต่ผักกระขม ผักหยังเพิ่นน่ะ ที่ส้ม ส้มบ่ ใช่แล้ว นี่ผักกระขมนี่ ใบใหญ่ๆ นี่ ใบมันคล้ายๆ คือกัน แต่มันบ่คือกัน เอาส้มๆ ขมๆ แซ่บ กบเฮากะได้ประมาณหกเจ็ดโตพี่น้องเอ้ย นะกบเฮา กะโตบ่ใหญ่ ช่วงนี้กบบ่ใหญ่พี่น้อง มีแต่ลูกกบ พอเจอปะ กบบ่ใหญ่ ก็ได้พอแกงแหละพี่น้องเอ้ย ผัก ใส่ผักไปนำ ผักขี้ส้มดังขม ไปพี่น้อง เมือ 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 เก็บมาผักบุ เอ้ย ผักอันชีไปแกงใส่เขียดพี่น้อง ผักหอมอีก หอมเอา หอมหอมอีกปะ ป๊าด กกหมากอื้อพี่น้องอันนี้นะ อื้อ ปลูกสวนเรานั่น หมากข้าวโพด แล้วก็มาพ่อหมากข้าวโพด ผู้ ทั่วเบิดเลย หมากข้าวโพดเรานะ ข้าวโพด หมากถั่ว หมากแตง โอ้ย สะออน โอ้ โอเคพี่น้อง เมือแล้วกะ คลิปนี้สาวบัวไลก็ขอจบเอาเพียงเท่านี้ก่อนเนาะพี่น้อง ฝากกดไลค์กดแชร์ กดติดตาม กดซับสไครบ์ให้แหน่เด้อพี่น้อง ขอขอบคุณขอบใจผู้ที่เข้ามารับชมคลิปสาวบัวไลแต่ต้นจนจบ สิ่งใด เป็นคลิปใด ผิดโทษประการ เว้าก็ตามหน้า ผิดโทษประการใดก็ขอโทษขออภัยเด้อพี่น้องเอ้ย บางคลิปก็มีสาระแหน่ บ่มีสาระแหน่ก็ขอโทษขออภัยเนาะพี่น้อง มีแต่คลิปหากบหาเขียด หาอยู่หากินก็อย่าเบื่อเด้อพี่น้องเอ้ย ก็ชีวิตของสาวบัวไลเป็นแบบนี้นะพี่น้อง เฮาอาจสิบ่หรูหรา บ่แม่นว่าไปเที่ยวหั้นเที่ยวนี่ สาวบัวไลบ่ค่อยมักนะพี่น้อง อีก บ่ค่อยมักที่ว่าไปเที่ยว อีกอย่างเฮาก็บ่มีแข้งมีขา บ่มีรถมีรางคือคนอื่นที่ไปเที่ยวเนาะ ก็บ่ คันว่าแนวใดก็คอมเมนต์มาบอกสาวบัวไลเด้อพี่น้อง ติชมมาได้เด้อพี่น้องเอ้ย คลิปหน้าพ้อกันใหม่เนาะพี่น้อง สบายดี